హలో బిజీబీస్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు నేను ఒక ఇంట్రెస్టింగ్ టాపిక్తో మీ ముందుకు వచ్చేసాను. అదేంటో చూసేద్దాం. లెట్స్ గెట్ స్టార్టెడ్. ఇప్పుడు మనం ఉన్నామండి లక్ష్మీ గణేష్ ఎక్వేరియం షాప్, ప్రగతి నగర్లో. ఇక్కడ మనకి డిఫరెంట్ సైజెస్ ఆఫ్ ఎక్వేరియం ట్యాంక్స్, అలానే డిఫరెంట్ వెరైటీ ఆఫ్ ఫిషెస్ దొరుకుతాయి. ఇంకా దాంతోపాటు మనకి బర్డ్స్ కూడా దొరుకుతాయి. ఇక్కడ నేను అన్ని డీటెయిల్స్ ఈ వీడియోలో మీకు దొరుకుతాయండి. వీడియోని మట్టుకి స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి, మీకు అన్ని డీటెయిల్స్ వస్తాయి. వీటి డీటెయిల్స్ చూసే ముందు దీని గురించి మనం కొంచెం సేపు మాట్లాడుకుందాం. ఎక్వేరియం అంటే అందరికీ తెలిసిందే కదండి. మనం ఏదైనా ప్లేస్కి వెళ్ళినా కానీ మనం అది చూసి వెంటనే మనకు కొంచెం మైండ్ రిలాక్సింగ్గా అనిపిస్తుంది. మన ఇంట్లో లేకపోయినా కానీ అది బయట చూస్తే మనకి హ్యాపీ అనిపిస్తుంది. పిల్లలు అయితే చాలా ఎంజాయ్ చేస్తారు. సో మనం ఏదైనా ఇది తెచ్చుకుని చిన్నదైనా ఇంట్లో పెట్టుకుంటే కనుక మన వర్క్ స్ట్రెస్ అంతా పోతుంది. అలానే మనం కాసేపటికి అవి ఏం చేస్తున్నాయో చూస్తామన్నమాట. ఆటోమేటిక్గా మన మైండ్ అనేది డైవర్ట్ అవుతుంది. సో కొంచెం రిలాక్సింగ్ అనిపిస్తుంది. పిల్లలు టీవీ, ఫోను కాకుండా కొంచెంసేపు వీటితో అన్నా ఎంగేజ్ అవుతారు. ఇవి మనకి డిఫరెంట్ సైజెస్లో దొరుకుతాయి కాబట్టి మన ప్లేస్ అవైలబిలిటీని బట్టి, అలానే బడ్జెట్ని బట్టి వీటిని మనం సెటప్ చేసుకోవచ్చు. దీనికి కావాల్సిన మెటీరియల్ అంతా ఈ షాప్లో దొరుకుతుందండి. అంటే నెట్స్ కానీ, దానికి వేసే ఫుడ్ కానీ, దాని లోపల పెట్టుకునే ప్లాంట్స్ కానీ, లోపల పెట్టే టాయ్స్ కానీ, ఎవ్రీథింగ్ మనకి ఈ షాప్లో దొరుకుతుంది. మీకు ఏమైనా డౌట్స్ వస్తే ఇక్కడ షాప్ ఓనర్ అయితే చాలా ఈజీగా, చాలా పేషెన్స్గా ఎక్స్ప్లెయిన్ చేస్తున్నారండి. మీకు ఏ డౌట్ వచ్చినా కానీ అడిగి మరీ తీసుకోవచ్చు. మనకి కొన్ని లో మెయింటెనెన్స్ ఫిషెస్ కూడా దొరుకుతున్నాయండి. అలానే ఫిషెస్ 30 రూపీస్ నుంచి స్టార్టింగ్ ప్రైస్ ఉంది. అలా ప్రైస్ అనేది డిఫరెంట్ ప్రైసెస్ ఉంటాయండి. సో ప్రైస్ చెప్పడం అనేది ఇక్కడ కష్టం కాబట్టి విజిట్ చేస్తే కనుక మీకు కావాల్సిన ప్రైస్లో మీరు చెక్ చేసుకోవచ్చు. ఇక్కడ చూసారు కదా లవ్ బర్డ్స్ అనేవి ఎంత క్యూట్గా ఉన్నాయో. ఈ షాప్ వచ్చేసి హైదరాబాద్ ప్రగతి నగర్లో ఉందండి. లక్ష్మీ గణేష్ ఎక్వేరియం షాప్ ఇది షాప్ నేము. అలానే మీకు ఫోన్ నెంబరు, అడ్రస్ అనేది నేను డిస్క్రిప్షన్లో ఇస్తాను. ఎవరికైనా అవసరం అయితే కనుక చెక్ చేసుకోండి. ఇది కొలాబరేటెడ్ వీడియో కాదండి, ఇది రిక్వెస్టెడ్ వీడియో. సో మీకు ఇంట్రెస్ట్ ఉంటేనే చెక్ చేసుకోండి ఒకసారి. మీరు ఎవరికైనా గిఫ్ట్స్ ఇవ్వాలనుకున్నప్పుడు ఇది ఒక మంచి ఆప్షన్ అండి. ఎందుకంటే వాళ్ళు ఇది అలా పెట్టుకుని ఉంచుకుంటారు. ఏమైనా టాయ్స్ ఏదంటే కనుక అలా పక్కన పడేస్తారు కదా. సో ఇది వాళ్ళు ఒకవేళ ఫిషెస్ అయినా పాడైనా కానీ మళ్ళీ ఫిష్ తెచ్చుకుని అందులో వేసుకుని దాన్ని అలాగే మెయింటైన్ చేసుకుంటూ ఉంటారు. సో ఇది ఒక మంచి ఆప్షన్ అండి గిఫ్టింగ్ పర్పస్కి. పిల్లల బర్త్డేస్ అయితే కనుక ఇది ఇస్తే కనుక వాళ్ళు చాలా హ్యాపీ ఫీల్ అవుతారు. రోజు దాన్ని చూసుకుని దాంతో మాట్లాడతారు కూడా. మీరు జార్స్ టైప్ తీసుకుంటే కాస్ట్ కూడా ఎక్కువ అవ్వదండి, చాలా తక్కువలో అయిపోతుంది. మనకి 300 లోపల మొత్తం అంతా సెటప్ అయిపోవచ్చు. ఒకసారి ప్రైసెస్ అయితే మట్టుకి మీరు వెళ్ళి చెక్ చేసుకోవడం బెటర్ అండి. నేనైతే ప్రైసెస్ అడగలేదు కాబట్టి, వాళ్ళు అన్నీ డిఫరెంట్ ఉంటాయి అన్నారు కాబట్టి నేను అసలు ఏ ప్రైస్ నేను డిస్ప్లే చేయదలుచుకోలేదు. సో ప్రైసెస్ అయితే బడ్జెట్ ఫ్రెండ్లీలో ఉన్నాయండి నేను చూసిన మట్టుకైతే కనుక. మీరు ఒకసారి చెక్ చేసుకుంటే తెలుస్తుంది. ఇక్కడ అన్ని రకాలైన మనకి దానికి సంబంధించిన ఫుడ్ అండ్ లోపల పెట్టే ఐటమ్స్, అంటే డెకరేటివ్ ఐటమ్స్ అన్నీ దొరుకుతున్నాయి కాబట్టి అన్నీ కలిపి ఒకే షాప్ దగ్గర ఉంటాయి కాబట్టి మీరు చెక్ చేసుకోవచ్చు. ఇక్కడ డిఫరెంట్ వెరైటీస్ ఆఫ్ ఫిషెస్ ఉన్నాయండి. వాటి నేమ్స్ అనేది నేను స్క్రీన్ మీద డిస్ప్లే చేస్తాను. మీకు ఏమైనా డౌట్స్ ఉంటే కనుక కాంటాక్ట్ నెంబర్కి కాల్ చేసి అడగొచ్చండి. మీకు అన్ని డీటెయిల్స్ వాళ్ళు చెప్తారు. సో ఇవన్నీ డిఫరెంట్ వెరైటీస్ ఆఫ్ ఫిషెస్ అండి. ఒకసారి మీరు అన్నీ చూసేసేయండి. మీకు వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇక్కడ అన్ని వెరైటీస్ నేను డిస్ప్లే చేస్తున్నాను. Tiger sharks. Small size. Gold and angels. ఇవన్నీ cichlids మేడం. Cichlids. ఇవి గోల్డ్ ఫిష్లో వెరైటీస్. Mixed variety of gold. RC gold, black gold. Daniels ఉన్నాయి దాంట్లో. Daniels. Sotel, platis ఉన్నాయి. Sotel. Kois ఉన్నాయి. Gold ఉన్నాయి దాంట్లో. అన్ని మిక్స్ వెరైటీస్. ఇవి లార్జ్ షార్క్స్ మేడం. లార్జ్ షార్క్. Cichlids ఉన్నాయి దాంట్లో. మిక్స్ ఉన్నాయి దాంట్లో. ఈ ఆరెంజ్ కలర్ ఏమంటారు? దాన్ని ప్యారెట్ అంటారు మేడం. లార్జ్ జంబోస్ కదా, అవే కదా. అవి డానియల్స్ మేడం. కదా చెప్పారు కదా.